여러분들 만나 뵙게 되어서 반갑습니다. 제가 오늘 이렇게 첫 곡으로 뭐를 부를까 굉장히 고민하다가 이명정 선생님의 그 여자의 마스카가 그 행사에서 처음 불러봤는데 어떠셨나요? 괜찮으셨나요? 감사합니다. 먼저 오늘 여기 김하은민 체육대회 이렇게 큰 행사에 저를 초대해 주셔서 정말 너무너무 감사드립니다. 제가 조금 일찍 와서 봤거든요. 제가 일찍 와서 봤는데 여러분들 노래 자랑도 하시고 노래도 너무 잘 부르시고 또 이렇게 땀도 흘리시고 오늘은 아주 이렇게 알찬 하루를 보내고 계신 것 같아요. 저도 또 여러분 한층 더 즐겁게 해드리기 위해서 끝까지 재미있게 노래 부르다 갈 테니까요. 박수도 많이 쳐주시고 또 호응도 많이 부탁드립니다. 제가 다음 곡으로는요, 미스트롯 1대1 데스매치에서 감사하게도 이제 16대1로 이겼던 곡이에요. 황금심 선생님의 삼다도 소식이라는 곡 불러드리겠습니다. 예쁜 치마를 입고 왔는데요. 바람이 너무 불어서 자꾸 치마가 훌렁훌렁. 아이고 감사합니다. 자꾸 치마가 이렇게 돼서 제가 노래 부르면서 이렇게 해도 이해를 좀 해주시면 감사하겠습니다. 정말 여기
부분 단결도 정말 잘 내시고 아주 막 앵콜도 외쳐주시고 이렇게 흥겹게 같이 놀아주시고 정말 좋으신 분들 같으세요. 너무너무 감사드립니다. 그리고 여기 저기 핑크색 옷 입으신 분들은 김서영 가수님 팬분들 맞으시죠? 제가 1절 끝나고 이렇게 봤는데 저 할 때도 너무 박수를 잘 쳐주셔서 제가 너무너무 감사드립니다. 그리고 조금만 더 기다리시면 이제 소영 가수님도 오시니까요. 지금처럼 저 할 때까지도 끝까지 응원해 주실 거죠? 감사합니다. 그럼 제가 다음 곡으로는요. 작년 전국 노래자랑에서 제가 최우수상을 받았던 곡이에요. 홍지영 가수님의 국내음이라는 곡을 들려드릴 텐데 이 곡을 통해 이렇게 미스터 포도 나가고 또 가수도 된 저한테는 정말 소중한 곡이거든요. 홍지영 선배님의 국내음 들려드리겠습니다. 내곡을 준비해 왔어요. 내곡을 보기로 약속해서 한 곡이 남았어요. 예쁘게 찍어주세요. 아이고 감사합니다. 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 제가 이제 마지막 한 곡 남았는데요. 제가 마지막 곡은 감사합니다. 마지막 곡은요. 제가 아직 신인이라서 좀 많이 떨리지만은 여러분들께서 호응도 너무 잘해주시고 너무 재미있게 같이 즐겨주시니까 2절 때 제가 용기를 내서 한번 내려가 보려고 하는데 내려가도 될까요?
그럼 제가 마지막 곡에 내려갈 테니까 여러분들 약속 하나 해주셔야 해요. 제가 아직 신인이가 정말 떨리거든요. 그러니까 저 뻘쭘해하지 않게 내려가면 악수도 많이 해주시고 사진도 예쁘게 찍어주시고 또 아시는 곡으로 준비했으니까 함께 같이 따라 불러주시면 감사하겠습니다. 마지막 인사를 드릴게요. 제가 진짜 정말 행사 경험이 몇 번 없긴 한데 오늘 이렇게 처음도 제가 대구 사람이라서 처음 와보는데 너무너무 잘 챙겨주시고 이렇게 호응도 많이 해주셔서 너무 오랫동안 기억에 남는 행사가 될 것 같아요. 너무너무 감사드리고 앞으로 행복한 일만 가득하시고요. 또 건강하시고 네, 내년에도 꼭 저 다시 불러주실 거죠? 감사합니다. 감사합니다. 꽃이 구경할게요. 감사합니다. 네, 우리 주민들이 지금 꽃도 다 챙겨 가시네요. 네, 고맙습니다. 요즘 같지 않나요?